안양예술공원 공영주차장입니다. 이곳에다 차를 파킹하면 됩니다. 문수대에서 물줄기 쏟아낼 때 장관입니다. 지금 이 시간엔 꺼져 있는 상태네요. 안양예술공원에는 음식점, 노래방, 카페, 고깃집 할 거 없이 다양한 업종들이 상주하고 있습니다. 오늘은 월요일인데 안양예술공원에 물놀이 나온 사람들이 상당히 많이 보입니다. 안양예술공원 안에는 각종 상가들이 있습니다. 유동인구도 많은 곳이라서 없는 게 없을 정도예요. 안양예술공원 안에 있는 캐러반 파크입니다. 미니 풀장을 만들어 놔 가지고 아이들 물놀이 하고 있는 모습입니다.
안양예술공원 끝 지점에 있는 서울대학교 수목원까지 올라와야 주차장도 하나 있고 물가도 괜찮은 게 있습니다. 이 지점이 삼성산 등산로하고 만나는 지점이에요. 안양예술공원은 서울대 관악수목원까지 올라와야지 계곡에 물이 좀 많이 있네요. 서울대 관악수목원 정문 바로 밑부분입니다. 여기까지 많이들 올라왔네요.